자, 쌩쌩 달리는 기차 바로 옆에서 공사하는 거 보신 적 있죠? 도대체 저분들은 어떻게 안전하게 일하는 걸까요? 오늘 바로 그 복잡하고 또 아주 정교한 안전 절차의 세계로 여러분을 안내하겠습니다. 네, 아마 다들 한 번쯤은 궁금해하셨을 거예요. 우리가 그냥 무심코 휙 지나치는 그 풍경 뒤에는요, 사실 보이지 않는 엄청난 안전장치와 규칙들이 겹겹이 쌓여 있습니다. 이게 그냥 일반적인 공사 현장이랑은 차원이 달라요. 바로 옆에서 시속 수백 킬로미터로 기차가 지나다니는 거잖아요. 그러니까 그야말로 극도의 긴장감이 흐르는 곳이죠. 아주 잠깐 딱 한순간만 방심해도 바로 대형 사고로 이어질 수 있는 정말 위험한 환경인 겁니다. 생각만 해도 아찔한데요. 예를 들어서 신호기가 고장나거나 선로 바꾸는 전환기가 갑자기 말을 안 듣는다고 상상해 보세요. 끔찍하죠. 작업자랑 열차가 부딪히거나 머리 위에 있는 고압 전차선에 닿는 사고. 진짜 상상하기도 싫잖아요. 심지어 포크레인 같은 중장비가 실수로 선로에 들어가는 것도 엄청나게 큰 위험 요소가 됩니다. 자, 그럼 이 모든 위험을 대체 어떻게 관리할까요? 당연히 운이 좋았네 하고 넘어갈 순 없겠죠. 절대 운에 맡기지 않습니다. 지금부터 우리가 파헤쳐 볼 건요. 바로 이 모든 위험을 통제하기 위해 만들어진 마치 정말 잘 짜인 하나의 교양국처럼 정교한 안전 시스템입니다. 모든 것의 시작은 바로 여기입니다. 작업을 시작하기 전에 반드시 거쳐야 하는 일종의 신성한 의식 같은 절차가 있어요. 바로 8가지 항목의 안전 체크리스트인데요. 본격적으로 일하기 전에 모든 세부 사항을 A부터 Z까지 확인하는 건데 이게 사실상 제일 중요하다고 할 수 있습니다. 자, 8가지나 되지만 그중에서도 제일 핵심적인 6가지를 한번 볼게요. 일단 작업할 곳에 걸리적거리는 장애물은 없는지 싹 확인하고요. 그 다음 궤도 회로라고 선로에 기차가 있는지 없는지 감지하는 아주 민감한 전기 시스템이 있거든요. 이런 핵심 장비들을 먼저 보호해야 합니다. 심지어 우리가 쓸 도구나 자재가 신호에 간섭을 주진 않는지도 체크하죠. 그리고 나서는 팀을 짜야죠. 당신이 작업 책임자, 당신은 감시원. 이렇게 역할을 명확히 하고 혹시 모르니까 통신수단도 기본 하나에 예비용까지 2중 3중으로 확보합니다. 그리고 마지막에 진짜 대단한데 최근에 다른 곳에서 있었던 사고 사례까지 다 분석하면서 혹시 우리 현장에도 이런 위험이 있나 하고 최종 점검을 하는 거죠. 정말 꼼꼼하죠? 좋아요. 현장 준비는 이제 완벽합니다. 그럼 바로 시작할 수 있을까요? 아니요, 아직 안 됩니다. 제일 중요한 관문이 남았어요. 바로 철도 시스템의 두뇌, 그러니까 컨트롤 타워의 허가를 받아야 합니다. 그 두뇌가 바로 OCC, 중앙관제센터입니다. 쉽게 말해서 공항의 항공관제탑이랑 똑같다고 보시면 돼요. 전국 모든 선로 위 열차들의 움직임을 실시간으로 파악하고 통제하는, 그야말로 철도망의 심장이자 신경중추인 셈이죠. 이 승인 절차라는 게 그냥 서류 하나 내고 끝나는 게 아니에요. 현장과 관제센터가 계속해서 대화를 주고받는 과정에 가깝습니다. 먼저 현장에서 우리 이런 작업을 몇 시부터 몇 시까지 몇 명에서 할 겁니다 하고 아주 상세한 계획서를 제출해요. 그럼 관제센터에서는 이걸 받아서 전체 열차 운행 스케줄이랑 하나하나 다 대조해 보는 거죠. 그러고 나서 알겠습니다. 대신 작업 구간 지나는 기차는 무조건 시속 30km 이하로 달리게 할게요. 같은 구체적인 안전 조건을 내려줍니다. 그리고 마침내 모든 통화 내용이 녹음되는 공식적인 작업 개시 승인이 떨어져야 비로소 현장에서 첫 삽을 뜰 수 있는 겁니다. 물론 작업하는 내내 관제센터와의 교신은 계속 켜져 있어야 하고요. 자, 드디어 공식 허가까지 떨어졌습니다. 그럼 이제 현장에서는 어떻게 물리적인 안전을 확보할까요? 바로 눈에 보이는 안전 보호막, 이걸 세 겹으로 아주 단단하게 쌓아 올립니다. 첫 번째 보호막은 장비 보호입니다. 아주 민감한 신호 장비 같은 것들에 보호 커버나 패드를 씌워서 혹시 모를 손상을 막는 거죠. 두 번째는 열차 접근 경고. 이건 사람이 직접 왕을 보는 감시원을 두거나 아니면 기계가 자동으로 울리는 경보 시스템을 설치해서 저 멀리서 기차가 오면 바로 모든 작업자들이 알 수 있게 하는 겁니다.
그리고 마지막 세 번째가 절차적 안전인데요. 정해진 표준 운영 절차, 예를 들면 작업 시작했습니다. 중간 보고입니다. 작업 완료했습니다. 이렇게 단계별로 보고하는 걸 철저하게 지키는 거죠. 이 세 가지가 바로 현장의 삼중 보호막입니다. 그리고 여기서 아주 중요한 숫자가 하나 나옵니다. 바로 시속 30km. 이게 뭘까요? 바로 작업 구간을 지나가는 열차에게 내려지는 아주 엄격한 속도 제한입니다. 평소 속도에 비하면 거의 기어가는 수준이죠. 왜 이렇게까지 할까요? 바로 만에 하나 무슨 일이 생겼을 때 기관사가 브레이크를 밟아서 열차를 완전히 멈출 수 있는 시간을 벌어주는 거예요. 그야말로 생명을 지키는 속도인 셈이죠. 자, 이제 작업은 다 끝났습니다. 그럼 집에 가면 될까요? 천만에요? 어쩌면 지금까지 했던 모든 것보다 더 중요한 마지막 단계가 남았습니다. 바로 우리가 작업했던 모든 시스템이 완벽하게 원래대로 돌아왔는지 확인하는 최종 검증 절차입니다. 선로 전환기, 부드럽게 잘 움직이나? 오케이. 신호등, 빨간불, 파란불 정확히 들어오나? 체크. 열차 위치 감지하는 궤도 회로 신호, 이상 없나? 체크. 심지어 아까 썼던 무전기, 통신 품질까지 완벽하게 복구됐는지 하나부터 열까지 전부 다 테스트합니다. 이 모든 항목에서 이상 없음 사인이 떨어져야만 비로소 임무 완료가 되는 거죠. 한번 비교해 볼까요? 작업 중에는 열차 속도를 강제로 줄이고 선로를 막고 현장과 관제센터가 계속 붙어서 모니터링을 하잖아요. 그런데 작업이 끝나고 모든 검증까지 마치면 언제 그랬냐는 듯이 시스템은 다시 완전한 자율 모드로 돌아가고 열차는 제 속도로 제 스케줄대로 달리게 됩니다. 정말 놀랍지 않나요? 이 완벽한 전환. 결국 이 모든 복잡한 과정의 핵심은 딱 한 문장으로 정리할 수 있습니다. 운행선 작업의 안전은 절차를 따르는 것에서 시작된다. 네, 최첨단 기술이나 비싼 장비가 아니라 정해진 그 절차를 얼마나 철저하게 원칙대로 지키느냐. 바로 그게 안전을 결정하는 가장 중요한 열쇠라는 거죠. 오늘 우리가 함께 들여다본 이 철도처럼 사실 우리 주변을 둘러보면요. 눈에 잘 띄지는 않지만 우리의 안전을 묵묵히 지켜주는 수많은 보이지 않는 절차들이 있습니다. 여러분의 하루 속에는 또 어떤 놀라운 절차들이 숨어서 이 세상을 안전하게 굴러가게 만들고 있을까요? 한 번쯤 생각해 보시면 꽤 흥미로운 발견을 하게 될지도 모릅니다.